오늘 박건호 어느 날 나는 낡은 편지를 발견한다. 눈에 익은 글자 사이로 낙엽 같은 세월이 떨어져 갔다. 떨어져 가는 것은 세월만이 아니다. 세월은 차라리 가지 않는 것, 모습을 남겨둔 채 사랑이 갔다. 비 오는 날 유리창에 흘러내리는 추억은 한 잔의 커피를 냉각시킨다. 그러나 아직도 내 마음은 따스한 것을 저만큼의 거리에서 그대 홀로 찬비에 젖어간다. 무엇이 외로운가? 어차피 모든 것은 떠나고 떠남 속에서 찾아드는 또 하나의 낭만을 나는 버릴 수가 없다. 그렇다. 이미 떠나버린 그대의 발자국을 따라 눈물도 보내야 한다. 그리고 어느 날 내가 발견한 낡은 편지 속에서 낯선 사람을 만나듯 그대를 보게 된다. 아득한 이치에서 바라다 보이는 그대는 옛날보다 더욱 선명하다. 그 선명한 모습에서 그대는 자꾸만 달라져 간다. 달라지는 것은 영원한 것, 영원한 것은 달라지는 것. 뜨겁고 차가운 시간과 시간 사이로 나는 이해할 수 없는 하나의 공식 속에서 오늘을 살아간다.